ఈరోజు రాష్ట్ర ప్రభుత్వం చేపడుతున్నటువంటి ధరణి వెబ్సైట్ కానీ అలాగే LRS పేరుతో ఇంటింటి సర్వే నమోదు కానీ ఆదివాసీ చట్టాలకు విరుద్ధంగా చేస్తూ ఉన్నారు. 1996లో కేంద్ర ప్రభుత్వం తీసుకొచ్చినటువంటి షెడ్యూల్ ప్రాంత పంచాయతీరాజ్ చట్టాన్ని అనుసరించి గ్రామ సభ అనుమతి మేరకు మాత్రమే ఎలాంటి కార్యక్రమాలైనా కూడా చేయాలి. ముఖ్యంగా షెడ్యూల్ ప్రాంతాల్లో ఏ చట్టమైనా కూడా ఆదివాసీ చట్టాలకి లోబడే పని చేయాలి. కానీ ఏ చట్టాలు అయితే అమలు చేస్తామని రాజ్యాంగబద్ధంగా ప్రమాణం చేశారో ముఖ్యమంత్రి కానీ ఈ లోకల్లో ఉన్నటువంటి ఎమ్మెల్యేలు కానీ లేదా అధికారులు కానీ వీటిని మొత్తం కూడా బేఖాతరు చేస్తూ ఆదివాసీ చట్టాలను తుంగలో తొక్కుతా ఉన్నారు. LRS పేరుతో జరిగేటటువంటి సర్వే నమోదు కార్యక్రమం ఏదైతే ఉందో అది చట్ట విరుద్ధం, రాజ్యాంగ విరుద్ధం. ఎందుకంటే గ్రామ సభలు ఫిసా చట్టం ప్రకారం అనుసరించి గ్రామాలలో ఇప్పటికే ఏర్పాటు చేశారు. ఇవి రాజ్యాంగబద్ధమైనవని వీటి యొక్క అనుమతితోనే ఫిసా గ్రామ సభల యొక్క అనుమతితో మాత్రమే ప్రభుత్వం ఎలాంటి సర్వేలైనా, గ్రామాభివృద్ధి సూచికలైనా, గ్రామాభివృద్ధి కార్యక్రమాలైనా, చట్టాల అమలుకు సంబంధించినట్టు ఏ ఇతర అంశాలైనా కూడా గ్రామ సభ యొక్క అనుమతి మ్యాండేటరీగా చట్టాలు చెబుతా ఉన్నాయి. కానీ ఈ యొక్క మ్యాండేటరీగా ఉన్నప్పటికీ కూడా వీటిని బేఖాతరు చేసుకొని ఎక్కడ కూడా గ్రామ సభలు నిర్వహించకుండా, గ్రామ సభలని పరిగణలోకి తీసుకోకుండా రాజ్యాంగ ఉల్లంఘనలకి ఈ రాష్ట్ర ప్రభుత్వం పాల్పడుతూ ఉన్నది. దీన్ని మేము ఆదివాసీ సేన రాష్ట్ర కమిటీ నుంచి మేము తీవ్రంగా ఖండిస్తూ ఉన్నాం. అదే కాకుండా ముఖ్యంగా రాష్ట్ర ప్రభుత్వం ప్రవేశపెడుతున్నటువంటి ధరణి వెబ్సైట్ ఏదైతే ఉందో ఆ ధరణి వెబ్సైట్కి సంబంధించి కూడా 170 చట్టం ఉల్లంఘనలు విపరీతంగా జరుగుతూ ఉన్నాయి. ఇప్పటికే 2/70 పేరుతో చట్టవిరుద్ధంగా భూములు ఆక్రమించుకున్నటువంటి గిరిజనేతరులకి 170 చట్టాన్ని ధిక్కరించి ఉన్నప్పటికీ కూడా పట్టాలు ఇచ్చారు. వీటిని మొత్తం కూడా రీసెటిల్మెంట్ పట్టాలు ఎక్కడెక్కడ ఇష్యూ చేశారో ఈ ఇష్యూ చేసిన పట్టాలు మొత్తం కూడా ప్రత్యేక ట్రిబ్యునల్ ఏర్పాటు చేసి ప్రత్యేక విచారణ చేయాలని చెప్పేసి అనేక సంఘాలు, కమిటీలు మొత్తం కోరుతా ఉన్న చివరికి రాష్ట్ర ప్రభుత్వం చట్టబద్ధంగా నియమించినటువంటి కోనేరంగారావు కమిటీ చెప్పినప్పటికీ కూడా ఈ రోజుకి వాటి మీద అతిగతి లేదు. పైగా ఈ రోజు వాటికి భిన్నంగా వాటిని అన్నింటినీ రెగ్యులర్ చేయడానికి ఈ రాష్ట్ర ప్రభుత్వం ప్రయత్నం చేస్తూ ఉంది. ఇది కేసీఆర్ చెప్పేది మాటలు ఒకలాగా ఉన్నాయి, చేసే చేతలు ఒకలాగా ఉన్నాయి. ఇదే విషయాన్ని శాసన మండలిలో కొంతమంది ఎమ్మెల్యేలు ప్రస్తావిస్తే మేము ఆదివాసీల జోలికి కానీ, ఆదివాసీ యొక్క చట్టాల జోలికి కానీ, ఆదివాసీ ప్రాంతాల జోలికి కానీ వెళ్ళమని చెప్పారు. మరి వెళ్ళమని చెప్పినటువంటి అధికారులు ఈరోజు ఏ రకంగా సర్వేలు చేస్తూ ఉన్నారు, ఏ రకంగా నమోదు ప్రక్రియ ప్రారంభించారు, ఏ రకంగా ధరణిలో అప్లోడ్ చేస్తూ ఉన్నారు, ఇవన్నీ 170 చట్టానికి అనుగుణంగా ఉన్నాయా, 170 చట్టానికి విరుద్ధంగా ఉన్నాయని చెప్పేసి ఏ ట్రిబ్యునల్లో పరిశీలన చేశారు, ఎక్కడ విచారణ చేశారు అన్నది మాత్రం స్పష్టత లేదు. కానీ మొత్తం మేము ధరణి వెబ్సైట్లో మొత్తం కూడా రికార్డులని అప్డేట్ చేస్తాం, నాన్ ట్రైబల్ కూడా మేము హక్కుదారులకు గుర్తిస్తామనేటటువంటి పద్ధతుల్లో ముందుకెళ్తా ఉన్నాయి. చెప్పేది ఒకటి, చేసేది ఒకటిగా ఉంది. రాజ్యాంగ విరుద్ధంగా ప్రవర్తిస్తున్నటువంటి ఈ ప్రభుత్వం చట్ట విరుద్ధంగా చేస్తున్నది కాబట్టి వీటిని మొత్తం కూడా ప్రజలు అర్థం చేసుకోవాలి. రాజ్యాంగ విరుద్ధంగా చేస్తున్నటువంటి ఈ యొక్క భూ నమోదుల్ని కానీ, LRS స్కీములు కానీ మొత్తం కూడా ఏజెన్సీ ప్రాంతంలో అమలు కాకుండా నిలవరించాలని, గ్రామ సభల యొక్క అనుమతితో మాత్రమే ఈ యొక్క కార్యక్రమం నిర్వహించాలని, లేని ఎడల ఆదివాసీ సేన తరపున రాష్ట్ర వ్యాప్తంగా పెద్ద ఎత్తున ఉద్యమాలు చేపడతామని చెప్పేసి ఈ రాష్ట్ర ప్రభుత్వాన్ని తీవ్రంగా మేము హెచ్చరిస్తా ఉన్నాం. నేతల పక్షాన పనిచేస్తుందని చెప్పడానికి చక్కటి ఉదాహరణ మణుగూరు మున్సిపాలిటీ. ఈ ప్రాంతంలో ప్రత్యేకమైనటువంటి చట్టాలు ఉన్నాయి. భారత రాజ్యాంగం ఆర్టికల్ 244 అనుసరించి 5వ షెడ్యూల్ ప్రాంతం ఈ ప్రాంతంలో ఉన్నది. ఇక్కడ ఫిసా చట్టం తప్ప ఏ చట్టాలు కూడా ఇక్కడ అమల్లోకి ఉండవు. ఆ ఫిసా చట్టాన్ని అనుసరించినటువంటి పంచాయతీ వ్యవస్థ మాత్రమే ఇక్కడ అమల్లో ఉండాలి. కానీ షెడ్యూల్డ్ ప్రాంతాల్లో మున్సిపల్ చట్టం అని చెప్పేసి
ప్రత్యేకంగా తెలంగాణ రాష్ట్ర ప్రభుత్వం ఏర్పాటు చేసి ఈ యొక్క మున్సిపాలిటీ చట్టాన్ని ఇక్కడ బలవంతంగా రుద్దుతూ బలవంతంగా అమలు చేయడానికి ప్రయత్నం చేస్తున్నాయి. దీని మీద ఇప్పటికే హైకోర్టులో విచారణ జరుగుతూ ఉంది. ఆ హైకోర్టు విచారణ పూర్తి కాకుండా రాష్ట్ర ప్రభుత్వమే కావాలని అడ్డుకుంటా ఉన్నది. వాస్తవం చెప్పాలంటే షెడ్యూల్ ప్రాంతాల్లో మున్సిపాలిటీ చట్టాలు విరుద్ధం. ఎందుకంటే ఇది భారత రాజ్యాంగం అనుసరించి మున్సిపాలిటీ చట్టం అనేది అది 244 ఆర్టికల్ని ధిక్కరించే విధంగా ఉంటాయి. కాబట్టి భారతదేశంలో మున్సిపాలిటీ చట్టాలు ఎక్కడ వర్తించినా కూడా షెడ్యూల్ ప్రాంతాలకు వర్తించవు. ఒకవేళ షెడ్యూల్ ప్రాంతాలకి వర్తించాలి కనుక అనుకుంటే భారత ప్రభుత్వం పార్లమెంటులో ఈ యొక్క పిసా చట్టాన్ని రాజ్యాంగ సవరణ చేసి లేదా ఆర్టికల్ 244 సవరించినప్పుడు మాత్రమే ఈ యొక్క మున్సిపాలిటీ చట్టం అనేది షెడ్యూల్ ప్రాంతాలకు వర్తిస్తుంది. కానీ భారత ప్రభుత్వం యొక్క అనుమతి లేకపోయినా కూడా ఇది మొత్తం కూడా బలవంతంగా ఇక్కడ అమలు చేయడానికి ప్రయత్నం చేస్తా ఉన్నది. రాష్ట్ర ప్రభుత్వం ఇచ్చినటువంటి చిన్న సర్క్యులర్ ని ఆధారంగా చేసుకొని డిలే జస్టిస్ అన్నట్టుగా మొత్తం కూడా రాష్ట్ర ప్రభుత్వం ఈ యొక్క షెడ్యూల్ ప్రాంత చట్టాలను తుంగలో తొక్కటానికి అదే సర్క్యులర్ చేస్తుంది. రాజ్యాంగ విరుద్ధమని ప్రభుత్వానికి తెలుసు, కానీ వాటిని ఉపసంహరించుకోదు. ఎవరైనా అభ్యంతరాలు ఉంటే కోర్టుకు వెళ్ళమంటారు. గిరిజన సంఘాలుగా మేము వెళ్ళి కోర్టులో పడితే ఆ కోర్టులో కూడా విచారణ చేసి మొత్తం కూడా తేల్చడానికి ప్రయత్నం చేయట్లేదు. ఆ రకంగా గత 15 సంవత్సరాలుగా కూడా ఈ యొక్క మణుగూరు ప్రాంతం మున్సిపాలిటీ చట్టం పేరుతో రాజ్యాంగ విరుద్ధమైనటువంటి రాజ్యాంగానికి వ్యతిరేకంగా ఉన్నటువంటి పరిపాలన ఇక్కడ సాగుతూ ఉన్నది. ఇక్కడ ఉన్నటువంటి కనీసం ఎమ్మెల్యే గాని ప్రజాప్రతినిధులు గాని తెలంగాణ సాధిస్తే ఏదో చేస్తామని చెప్పేటటువంటి ఈ రాష్ట్ర ప్రభుత్వం గాని ఏ మాత్రం కూడా దాని మీద దృష్టి పెట్టడం లేదు. ఆదివాసీలకి గిరిజన చట్టాలకి వన్నాభ చట్టానికి తూట్లు పడుస్తూ ఇక్కడ మున్సిపాలిటీ చట్టాన్ని బేస్ చేసుకొని గిరిజనేతలకు హక్కులు కల్పించాలనేటటువంటి దూకుడు ప్రదర్శిస్తా ఉంది. దీన్ని మేము పూర్తిగా వ్యతిరేకిస్తున్నాం. ఆదివాసీ సేన షెడ్యూల్ ప్రాంతాల్లో పంచాయతీరాజ్ చట్టం విస్తరణ చట్టం పిసా ఏదైతే ఉందో దాన్ని మాత్రమే అమలు చేయాలని, మున్సిపాలిటీ చట్టాలు గిరిజన ప్రాంతాల్లో బలవంతంగా ప్రవేశపెట్టకూడదని మేము రాష్ట్ర ప్రభుత్వాన్ని గట్టిగా కోరుతా ఉన్నాం.